އާދެ، ޑަބްލިއުޑީސީގެ ރައީސާ އަލައިކާއަކީ އަޅުގަނޑު އިތުރަކަށް ތައާރަފް ކޮށްދޭން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. މިވަގުތު މާލޭ ސިޓީގެ ރައްޔިތުންނަށް ޚިދުމަތްކޮށްދޭ ހިތުން އަޅުގަނޑަކަށް ހިއެއްނުވޭ އަވަހާރަފުޅު ލައްޕަވާ ހެންނެއްވެސް. އެވަރަށް މަސައްކަތްޕުޅު އެބަ ކުރައްވައޭ. އަންހެން ކަނބަލުންގެ ހައްގުގައި ވިދާޅުވަނީ ޚާއްޞަ މަސައްކަތްތަކެއް ފައްޓަވާ، ސަރުކާރާ ގުޅިގެން އެހެން ލެވަލަކަށް މަސައްކަތް ގެންދާނެ ވާހަކަ. ހަގީގަތުގަ އަޅުގަނޑު މި ހުންނަނީ ހައިރާންވެފަ. އެމަ މިފަދަ ބޭފުޅުން އިޚްތިޔާރު ކުރައްވި މާލޭ ސިޓީގަ ޕީއެންސީގެ ފަރާތުން މިތިއްބެވީ ހަގީގަތުގަ ވަރަށް ކުޅަދާނަ ކެނޑިޑޭޓުންތަކެއް. ހަމަ ކެނޑިޑޭޓަކަށް ކެނޑިޑޭޓަކު ނަގާފަ ހުރީކީ ނޫން. ނުހުންނާނެ މި ފިރިހެން ބޭފުޅުން ތެރޭގަ ބޯދިގުކޮށްލާ މި ހިސާބަށް އަނެއްހެން ބުނަންޏާމު ގޯސް އެއްވެސް ބޭފުޅަކު. ރީތިކޮށް ތިބޭނީ ހުރިހާ ބޭފުޅުން ވެސް. ވަރަށް ސްމާޓުކޮށް ތިބޭނީ. ވަރަށް ތައުލީމީ، ވަރަށް ޤާބިލު ބޭފުޅުން. ރައްޔިތުންނަށް ވަރަށް ސަރުކާރާ ގުޅިގެން ޚިދުމަތް ކޮށްދޭ ހިތްވާ ބޭފުޅުން ތިބޭނީ މި ޕާޓީން ނުކުމެ.